ইমামে আলা হযরত ধীরস্থির ভাবে নামাজ এখতেতাম গরি আস্তে আস্তে আই নিজর বগির ভিতর ঢুকি আস্তে গরি এলান দিয়েরে বইস্যে। ইশারা গইজ্জে, স্টার্ট দঅ। ওমা, স্টার্ট দিতে দের নাই, দপ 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 স্টার্ট অই গিয়ে। এবার আস্তে গরি ইঞ্জিনম্যান, ইঞ্জিনিয়ার লই ড্রাইভার দুঁরিয়া একজন থিয়া গরাই আস্তে গরি কদমত আইস্যে, হুজুর, আঁরারে মাফ গরি দন। হদ্দে কিল্লাই মাফ গইত্তাম, কি ব্যাপার? হুজুর, দীর্ঘ সময়, এহনত্তুন আরো আধা ঘন্টা আগে রেল ছাড়িবার হতা, কিন্তু আধা ঘন্টা রেল দেরি গিয়ে, হয়তো আরো বেশি। হুজুর, অনে ন উইট্তে লাইগ্গুন, উগ্গুয়া আল্লাহর বন্দায় আঁরারে সাহায্য গইজ্জে, অনে উডন মত্তর আঁরার রেলগাড়ি চালু অইয়ে। হদ্দে ইয়ান আঁর মনিবর দয়া, বড় গরি হন না সুবহানাল্লাহ। رسول خدا کی غلامی میں کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو۔ غلامی یہ ہے، غلامی یہ ہے، بادشاہی سے بہتر، ادھر آؤ قسمت جگا کر تو دیکھو، ادھر آؤ قسمت جگا کر تو دیکھو۔ دو عالم کی دولت ہے عشق نبی میں، یہ ہے حاصل زندگی بندگی ہے۔ سرور دوامی، سرور دوامی تمہیں بھی ملے گی، محبت کی دنیا بسا کر تو دیکھو، محبت کی دنیا بسا کر تو دیکھو۔ এই কারণে আলা হযরত এই কায়নাতর ভিতর, ও মুনিব মাওলা, আল্লাহরে ন, আঁর নবীরে এলান দেদ্দে। 1450 বছর পরে 2025 সনত 11ই ফেব্রুয়ারি আঁরো আজিয়ার এই গাউসিয়া তাহিরিয়া সুন্নিয়া এই সংগঠনর ভাই অলে পবিত্র ঈদে মিলাদুন নবী বানাই আঙ্গিনা এক্কান আলোকময় গরি ফেলাইবো। দুনিয়ার জগৎবাসী অল, আঁরো মুস্তফার দরবারর মধ্যে আলা হযরতে অ্যাপ্লিকেশন গরের, বড় গরি হন না সুবহান। آنے دو یا ڈبو دو، اب تو تمہاری جانب، آنے دو یا ڈبو دو، اب تو تمہاری جانب، کشتی تمہیں پہ چھوڑی، کشتی تمہیں پہ چھوڑی، لنگر اٹھا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ اللہ کیا جہنم اب بھی نہ سرد ہوگا؟ سبحان اللہ۔ আরো জোরে। اللہ کیا جہنم اب بھی نہ سرد ہوگا؟ رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ এই জন্য আগে ভাগে এলান দিয়ে রাখলাম, আমার মোস্তফা আর আমার মুনিব মওলা, আল্লাহ হিন্দু কে দে, বুদ্ধ কে দে, খ্রিস্টান কে দে, সবাইকে দে, ঠিক কি না? আমার নবীও হিন্দু, বুদ্ধ, খ্রিস্টানকেও দে। কিন্তু বন্ধুরা, আমার মুস্তফার কাছ থেকে এক পাই পরিমাণ কেউ যদি পায়, জিন্দেগিতে বিচার হতে হয় না, কিয়ামতের ময়দান পর্যন্ত সে দাতা হয়ে যায়। আমাকে না বড় গরি সুবহানাল্লাহ না। ওই আর নয় বুঝি ফেলাই। বেয়াগ্গুন হতা দেখি গই। কে এর মধ্যে হতা, না, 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 কইন। আর দেখি তো বেয়াগ্গুন আন্ডা বুড়ো বুড়ো ওয়াজ করিব। চাই কি হয়, এক্কানা গরি হন তো। এক্কান হন। উদাহরণ তো কই ফুসে উন, হাজ গরা লইতে লাগুন দেরি। কলার সারারে। ইমামে আলা হযরত, যিবে পৃথিবীর জগতর ভিতর দুনিয়ারে শিক্ষা দিয়ে দে, আরে বেডা, তুই নামাজ, রোজা, হজ, যাকাত ফাগলামি গরদ্দে না? ইন তো আঁর খোদাত্তু নামাজর দরকার আছে নাকি? নামাতে। রোজার দরকার আছে না? চা হনিকে বুকত আত দি হক চাই। আল্লাহত্তু নামাজর দরকার ইমান থাইবো না? রোজার দরকার ইমান থাইবো না? হজর দরকার ইমান থাইবো না? যাকাতর দরকার ইমান থাইবো না? তো মৌলাইন গরত দেখিলে। সুবহানাল্লাহ। হদ্দে লিয়ারিফ। আঁই খোদারে চিনিবার লাই। এক্কানা বড় গরি সুবহানাল্লাহ হন। আল্লাহরে চিনিবার লাই। আল্লাহ ইবে হন? আল্লাহ ইবের হাসান কি? মুনিবুত্তে ঘুম নাই, মুনিবুত্তে খানা নাই, মুনিবুত্তে আরাম নাই, মুনিবুত্তে শরীর নাই। লা জিদ্দা ওয়ালা নিদ্দা। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়ালাম ইউলাদ, ওয়ালাম ইয়াকুল লাহু কুফুয়ান আহাদ। বড় গরি হন সুবহানাল্লাহ। ইতা আলা হযরত ইক্কিনি গরি খুঁজে দিলাম না। ইমাম আলা হযরত ফারিবান ফানলান নাকি? ঘুম যাইবার সমত অনায়াসে অভ্যাস অই গিয়ে দে। যেত্তে ফুরো ঘুম আইস্তো, ইমাম আলা হযরত মুহাম্মদর সুরত দিতো। মুহাম্মদর সুরতরে সেজদা দিয়ে দিত, সেজদা, সেজদা। সেজদা ইবে সুরতে মুহাম্মদী। সুবহানাল্লাহ। হম্বল, হসুর বেক্কিন এক সাইডে ঘর দি ফরে দেখতো, ইবে ঘুম যাইতো। সুবহানাল্লাহ। ফজরত, কি রহমত রেজা। অনে লেখা ঘুম গইয়্যো, ও তোরা হইন ন পারো। আতিক্কে যদি আজরাইলে আঁরে ঘুমর জান্নাত নিবাল্লাই আইয়্যে, আজরাইলে যেন ঠার ফাই, আঁই তো হুঁশ নাই, আঁই তো ঘুমত কলমা ফরি দিতাম না, আঁই তো কলমা ফরিয়েরে শুই, সুবহানাল্লাহ। আজরাইলে যেন আঁর রুহ কবজ গইত্তে সমত, আঁই সুরতে মুহাম্মদর উত ঘুম গেই, ইয়ান যেন আজরাইল ঠার ফাই। এই এলাকার মধ্যে মানুষ আর নাই? নাই না? নামাত। হিন্দু বুদ্ধ বেশি না? মুসলমান? মাতন না কেন? তো এডে কি মাইয়াফুয়ার সংখ্যা বেশি না মরদফুয়ার সংখ্যা বেশি? তইলে বুঝা গেদ্দে কি, এখনো যুন ঘরত বলে মাইয়াফুয়া না মরদফুয়া? মাতন না। এডে সিদুন কি? বছরে কি ফাঁচবার না ইয়ান? ও মারে মা। বিরিয়ানি কাকে দিবেলিন না ঘরে ঘরে? দিবেলিন না? হয় বেলিন মানলা। তো বিরিয়ানি খাই তোর আবু দাদা হয়ে গিয়ে। আল্লাহু আকবার। ও মা বইন অল, মরদ যুন আছে, আঁরো জিল্লু ভাই আইবো মাত্র এখন। পীরে তরিকত, যিবে আঁরো কুতুব শরীফ দরবারর আধুনিকায়ন গরইন্যার ভিতরে একজন। সুবহানাল্লাহ। আঁই এল্লে মুখত্তুন বাইগ্গো বহুত দেইক্কুম। বাজে আলা হযরতর ইক্কিনি গোলামি রই দেনা। আর প্র্যাকটিক্যাল যদি হই, হানতে হানতে হাজে ফরি দেয় বান্দা, সুবহানাল্লাহ। এই মাত্র স্বল্প টাইমত আলা হযরতর দরবারত গেদি 1 বছর অইতো বা 8-9 মাসর দেরি, সুবহানাল্লাহ। আলা হযরতর দরবার যেতে যেতে আঁরা যাইয়ুম দে বরাবর 8টা অইতে 9টার ভিতরে। ইন্ডিয়ার ফথ যেত্তে ভুলি গিয়ি, আঁই হইদ্দে না, মাশাআল্লাহ হন না। এন্দি, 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 নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। মেহমানে আলার আগমন। একটু মারহাবা হন না। প্রধান আকর্ষণ আল্লামা শাহ দাদা জিল্লুল করিম মালিকি আল কুতুবী সাহেব কিবলা। বড় গরি মারহাবা হন না। একবার বলেন না মারহাবা। আল্লাহ কবুল করুক। ওই আর ন গেলে অইবো তো, আঁই তো খুলি ফেলাইলাম আবার। আমিন হন না। এক্ষুনি অনরা বলে দিবে এক্ষুনি। দুরূদ শরীফ বুঝতে ফান দেখি। তো শাহজাদা না। বাপ কা বেটা সিপাহী কা ঘোড়া। আলহামদুলিল্লাহ ন হইবেন? আর এদিনরও বেগিন দি ফেলার। ইয়াত্তুন তো দরবারর ডিউটি শুরু গরি দিই। আর 18 তারিখ যাইতে জুম না আইজো হইতে পারে। দেখুন না? আল্লাহ কবুল করুক। বড় গরি ন হইবেন? খেয়াল রাখবেন দে, ইবা আঁরো গাউসে মুখতার বাবাজান কেবলার ওরসজাত সন্তান, রুহানি নয়, আঁরা রুহানি। ইবা ওরসজাত লখতে জিগার, আমিন হন। ইতারারে মহব্বত গইল্লে, ফোয়ার আতত কেলা দিলে, বুড়োর মন চাইবেন। যিবা আলী শাহর দরবারত্তুন ডাইরেক্ট আনোয়াইস, তোরে আর দিবার কিছু নাই, যা দন তোরে এক্কবারে দি ফেলাই। সুবহানাল্লাহ। এমন দিয়া দি দে, যিবার মুখদি ওরাই গাউসে মুখতার। মুখতার মানা যিবারে পরিপূর্ণ ভাণ্ড স্বাধীন, ইচ্ছে অনুপাতে চলিত পারে। সুবহানাল্লাহ। বড় কঠিন মামলা, ইন বুঝন বড় দায়। আঁই গুনাগার বাজি, ছোট হাটো গরিয়েরে গেদি বাহাদুর ফোয়ারে চাইবেল্লাই, ট্রাই গরিবেল্লাই। এমন নাক, কান, সুফানে হাবাই দিয়ে, জীবনত যেন মুখতুরি হতা হঅন ন যায়। গাউসে মুখতার ইবা, গাউসে মুখতার আজিয়া ভালা গরি চিনিল একবারত। সুবহানাল্লাহ। ইতারা আঁর ভাইজান তারা এক্কানা ছোট গরি কিরফিন্নে গরে, মাল সহজে ছাইত্তো ন চায়। হল্লা ফিরে ফেলিতে চায়। আজিয়া অনরার সামনে যে এক্কানা গরি হই দিদ্দে রে। কিন্তু ইতারার ফলর হতা উনে আবার। আঁর ব্যাপার এক্কানা নি। আঁর গলা ভাঙি গিয়ে দে দরবারত যাই হতা হইত ন ফারির। অনল্লাই গরম চা ফাকের মনত আছে না? হায়, হায়, হায়। অনর বাজিরে যাইয়েরে হইন গই। অনর ফোয়ায় আঁরে দর দিয়ে, আঁই হতা হইত ন ফারির। আঁর মনে অয়, আঁর হতা আঁই ন বুঝির। এদিনে দরবারত বই যতক্ষণ তকরির চইল্যে, এতক্ষণ মনে অদ্দে কেন আঁই 8-9 বছইজ্জা ফোয়া তকরির রাখির ফানি। এক্কানা বড় গরি সুবহানাল্লাহ হন। এতল্লাই হইলাম দে, نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ বড় গরি হন সুবহানাল্লাহ। এতল্লাই ইতারার জাত ইবা আবার আঁই হনো ফোয়ারে ছোট ন গরি নি। বউত কিয়া হয় হাসান ভাইয়ে, আঁরারে দিত ন ফারে, কেরে দিত ফারে। ইন আঁই ন বুঝি দি ন। তবে যিবার কারণে কুতুব শরীফ দরবার সুন্নিয়তর মশাল উজ্জি দের, আলহামদুলিল্লাহ, উঠতে থাইবো। আমিন হন। সামনে হনর উচিত ন। এই পর্যন্ত আল্লাহ যেতিক্কিন ওয়াদা গইজ্জে, বেগ্গিন পূর্ণ গইজ্জে। আমিন ন হইবেন? তো অনরা সহযোগিতা গরিবেন। আওলাদ তো বউত, আঁই কেরে ছোট গরি চাইবেল্লাই, কেরে বাদ দিবেল্লাই ন হইর। মহব্বত রাখিবেন। কিন্তু সংস্কার গরনর ভিতর ইবা উগ্গা আলাদা। যে জাত, আমি একদিন হইতো, আঁরে হনে গাইল দিবি, আঁত্তু ফরোয়া নাই। বেক ভাই আঁরে মহব্বত গরে। ইয়ান তো হইবো। আবার ইবার সামনে বেশ গরি হইলে তো ফাম দির বুলি ন হইবো, ইয়ান মানা শরীয়তত। আঁই তাইলে বারবার ক্ষমা চাইলে, আঁই অনরার সামনে হনো হতা হইতে রাজি নাই। ইতারা আইনর আগ পর্যন্ত আঁই তো আইস্যি দে এদ্দুর হই ন ফারি। এতল্লাই অনরার আগদি আঁই হই ফেলাই বেক্কিন। অতিরঞ্জিত অইবো দে আরেক্কান বাড়াই ন হই। কুতুব শরীফ দরবারত বর্তমান সংস্কার সুন্নিয়তর লাই তিন চার ভাইয়ের ভিতর এক নাম্বারে যিবা, ইবা আজিয়ার মাহফিলর প্রধান আকর্ষণ ইবা। আল্লাহ কবুল গরো। আঁই বুঝিত ফাইজ্জি না কি হইতাম চাইলাম? অনরা আবার হনে কেউ হনে ভাইরে মহব্বত গরা ছোট মন ন অইয়ন। ইন এডে গেলে ঠার ফাইবান, এডে ঠার ন ফাইবান। আর আঁর বাজানো ভালোবাসা ইন হইল্যা গরি, আঁই ইদানিং কাল আগে ধরি ন ফারি, ইদানিং কাল ধরিত ফারদি, এক এক ফোয়ারে এক এক্কান নিয়ামত দিয়েরে আঁরার। যাত্তে যিয়ান দরহার, ইয়ান দি দিয়ে। আমিন হন না। আল্লাহ কবুল গরক। কুতুব শরীফ দরবারর ফলত কি ব্যবসা গরন ফরিবো না? ডিউটি গরন ফরিবো না? হত জাত, যিবার শুধু এক মুঠ ভাত, আঁই হইতে আঁই কেনা শারীরিক। এই সমত কি ভাত হম অয় না, ইয়ানা ভাত হম অয়? এই ভাত না আর কি? তার মাস্টার উগ্গা আছিল। ইবা হদ্দে, হাসান ভাই, আচ্ছা, আবার হুঁজি লইম দেরি। বা, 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 কি হুঁজি লদ্দে। তারা মেহমান গিয়ে দে আলাদা নাই। এদিনে ফুয়ানা গুড়ি গুড়ি কিছু অথবা ছঅলর মাংস বা গরুর মাংস বা এল্লা অইবো, ইন দিয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। হাতে, হাতে, হাতে এ তলা ইনর ভাতে গুন আঁর মনিবে কি দিয়ে এর ভিতরে আল্লাহ জানে। শেষ পর্যন্ত আঁরা আর ন ফারি, থিয়াই গেই প্লেট আতত লই। অত বড় সাফ পর্যন্ত দে আর ন আড়ার দেই, একবারও ভালো ন ফরে। শুধু মনে মনে মন্তব্য গইজ্জে দি, ফেট ভুকে জান যার গই, এ দুয়ো তিন্না ভাত আর কি। সুবহানাল্লাহ। ভাত হাই উড়িয়ে দেরি ন গরে। সিটাইঙ্গা মুরুরে তের বাইর গরে। সিটাইঙ্গা মুরুই হন ইত্তারে। আরে গাউসে মুখতার, আল্লায় হদ্দুর উরে চোখ দিয়ে আল্লায় জানে। যেত্তে হাসান রেজা গোডা 64 জেলা, 10খান রাষ্ট্র হা শেষ, তহন ব্রেইনত ঢুকের দে, সিটাইঙ্গা মুলুই, গাউসে মুখতারর জবান, হাল্লো সাক্ষী, মাস্টর সাক্ষী, দরবার বেক্কুন সাক্ষী। আঁই তো এই সময় চিন্তা ন গরি। জবান দেইক্কন না, ইয়ানর নাম অইলদে গাউসে মুখতার। যিবারে এখতিয়ার দিয়া গিয়ে, মুখর ভাষা ইয়ান মনিবে কবুল গরি লয়, সুবহানাল্লাহ। আর এক্কানা বড় গরি হন না। ইন আঁই বউত জাগাত হই, বাইর গইজ্জি কিল্লাই, আঁরাত্তু অডিট আছিল। থাকতে ন দে এতাল্লাই। ভুক লাগ্গি দে, ইয়ান ইবাত্তে জানা অইয়্যে। নামাজর টাইম নামাজ ফইজ্জুম দে, ইয়ান ইবাত্তে জানা অইয়্যে। সিটাইঙ্গা মুলুইয়ে নামাজ ফরিবো। সিটাইঙ্গা মুলুইত্তে ভুক লাগ্গি ভাত হাইবো। সিটাইঙ্গা মুলুইরে বাইর গর। এক্কানা দেরি রে হাল্লো। আর কিন্তু হইতে দেরি, ইয়ান ইত বেয়াদবি অইবো, আঁর বাজানর ভাষা হইতে পারতাম না। অমুক মারে ফল্লা তল্লা হই। হানত ধর। এ শাস্তি হারে হুন্দি দি ফেলার হনো হিসাব নাই। মন্তব্য আছিল দে আঁরার। সুবহানাল্লাহ। এদিনেত্তুন তওবা দিল্লা হে সিধা বাজি। আর কুতুব শরীফ দরবার লই, গাউসে মুখতার লই আর চিন্তা ধারা গইত্তাম না। নিজর হেড বওয়াই দিবো। স্বল্প দিন আগে দিয়েরে এক মকামত দেহার দে। ওডা তুল্লা আর ন ফারি ধর। কি দিয়ে আল্লাহ। আঁই বুকুত লই বাজাই, শাল দি বেড়াই, আস্তে গরি ঘরত ঢুকি। আঁর বাফে দি, দুনোজন উডিয়েরে উগ্গোরে উগ্গো বদ্দা ডাকের। ইবা ইবারে বদ্দা ডাকের, ইবা ইবারে বদ্দা ডাকের। হুজুর বউত বড়। আলেমরে শ্রদ্ধা গরে দিয়ান দেখাই দি। সুবহানাল্লাহ। তাই যাই সামনে বিস্কে দিয়ে আঁই হাঁদির। ইতারা দুনোজনে হতা হর। অদ্দা ফোয়ারে কি দিয়ন দে? তোঁয়ার ফোয়াল্লাই কুতুব শরীফ তাইত্তারি নে। ইতার গাড়ি ইতারা দিয়ে দেরি। কুট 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 আসি আর গুরু গুরু বেড়াই দিচ্ছি। তারপরে কি, কিরে? কি দেখিলাম? আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। বড় গরি আমিন হন না। এতাল্লা বাজে আর ন। শুধু এদ্দুর গেলেন তো হন না। লাস্ট ফিনিশিং দিবার লাই ন মাতে। তে এল্লে ওয়াজ গরি দিলে কিন্তু আঁরা তাই এক্কান হইলে আরেক্কান হই ফেলাইবেন। ومن يطع الرسول فقد أطاع الله। যারা রসুলর এত্তেবা গইজ্জে, অনুসরণ গইজ্জে, অনুকরণ গইজ্জে, ইতারা গোয়াকে আঁর খোদার অনুসরণ, অনুকরণ গইজ্জে। বড় গরি হন সুবহান। তে রসুল কি খোদা অই গিয়ে নাকি? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। এগ্গুয়া আয়াত ফইজ্জি, উগ্গুয়া আয়াতর মধ্যে এদ্দুর আইস্যি, সময় হত গরি দিন চাই। অনরাত্তে মনত রাখিত ফাইল্লে কামিয়াব, রাখিত ন ফাইল্লে আবার ইত্তুন শুরু গইজ্জুম, আবার নিত্য নতুন আইবো। প্র্যাকটিক্যাল হইবার লাই আবার নতুন গরি ধইজ্জুম, যিন থিওরিত ন আইয়ে, আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আঁরা আর দর ন দিম। বুড়ো দর দি ফেলে ফাল্লার, আঁরো মৌলানা মোহাম্মদ ফরহাদ রেজা কাদেরী, আঁরো আলী জিন্না, উন তো বেক্কুন এনে ফোয়া গুরু লেখিব, আঁড়ি ছোড়া ভিডিও রেকর্ড গইত্যে। কারণ শায়েরে আহলে সুন্নতরে আঁর রসুলও ভালোবাসে। আঁর খোদায়ও ভালোবাসে, আশেকে রসুলও ভালোবাসে। আমিন হন না। তবে আঁই ফত্যেক ভাইয়র হাছে এক্কান অনুরোধ রাখি, এখলাস। কিয়া সগুজু চাই, কিয়া চেহারা চাই না। ইতারা কি নাত ফরে? আঁর তো এক এক নাতর শাহেনশাহ সিরকোটির এক্কান নজির আছে দে, 58,000 টিঁয়া। নবী সাহেব হুজুর নিজে বাঁধি দিবো। 58,000। এন জমিদারর মাইয়াফোয়ার আম্মা আছিল দি, এক টিঁয়া হাইতো ন দে। 3 দিনর ভিতর বেক্কুন নিঃশেষ। আঁর ফোয়া যেত্তে কামিল ফাস গরি আইবো, তো আঁরা হামাই হাইতে যাইয়ুম দে। কামিল ফাস যতদিন গরি আইস্তো ন, অতদিন হনো হামাই হন ন যাইবো। এক টিঁয়া হাইন ন ফাইজ্জুম। আঁর মার হতা উনি আঁর বাবা হদ্দে, "ও ফুত, তোঁয়ার আম্মা তো দিশান ইয়ান লইয়ে, না রাজি।" ইল্লা হত কুড়ি টিঁয়া আইবো দে যাইবো। এন্তেকালর আগে দিয়েরে দাম গরি দিয়ে বান্দা। হদ্দে, "ফুত, আঁই তোরে দোয়া গরি যা। কিন্তু শর্ত অইল দে কি, ইনকামরে তুই তিন ভাগ গরিবা, দুই ভাগ হালাল, এক ভাগ হারাম। দুই ভাগ হালাল, এক ভাগ হারাম।" হনো কেউ মানিবো না? আঁর ওয়াজ শেষ দিন কিছু না। আঁই তো বাজি, ইয়ান তো বদদোয়া অই যারগই। না, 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 না। বদদোয়া গরি দিন। তোল্লা দোয়া বাকি আছে তো। আঁর শর্ত ফুরন গরিবি না? ম গইজ্জুম ইনশাআল্লাহ। আঁর সাধ্য অনুপাতে। হয়তো যদি গরজ দে হয়, আঁই মাজারত বই বই হাইয়ুম দেরি গো। আতিক্কে ফট গরি। আচ্ছা বাজিন, মাজার অইবো নাকি আঁর বাজির? হদ্দে মোস্তফার গোলামি গইল্লে, হনো সমত তোরা গরিয়েরে উদ্দি মেডি সুন্নত ফালন গইজ্জে দে না। হদ্দে হোঁদায় তুলি ফেলাই দিচ্ছো। সুবহানাল্লাহ। যদি আছা আছা দুনিয়াত্তুন নাই, তো এনে দলা উদ্দো লই কবর উদ্দো হদ্দে ফেলাই দিস। আর মুস্তফার গোলামি গইল্লাম, জান্নাত ইয়ান অন্য কিয় অইবো? তহন আলা হযরত আজিয়া যিবার হতা হইলাম। خوف نرک رضا سرا تو، تو ہے عبد مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے، صلی علیٰ۔ محمد صلی علیٰ۔ দত আগামীতে ন দিবার লাই, আঁর ভাইজানরে তাই দোয়া চাইবার লাই ফত্তান খুলি দি, আমিন হন না। আরেক্কানা বড় গরি। চট্টগ্রাম ন, হালিয়া কুতুবজুম হ হাজার মানুষ আল্লায় জানে। শুধু এক্কান এক্কান 10 টিক্কি হিসাব গইজ্জে দে 15,000 টিঁয়ার উদ্দি, শুধু এন 10 টিক্কি। সুবহানাল্লাহ। ইতারারে হইদ্দে বা উগ্গা চাঁ আঁরে দন ফরিবো, আর নইলে আঁরে দন ন দিবেন। হুজুর কি চাঁ? জান্নাত দিবে লাগিব। একবার নারায়ে তকবির ফইল্লে দুই তিনবার চাঁ অই ফেলায়, খবর নাই। একই প্রোগ্রাম গত 2 সপ্তাহ আগে দিয়ারে শশীদল বড়ুয়া কুমিল্লা। আমিন হন না। আর আঁরা আলে দিন তারা তো গন্যা দিবে হন না দরবার। কি উগ্গা দরবার নেন দে? প্রায় 1 লাখ মানুষ জমা থাকে দে। দরুয়া বাইট্টা গরি ফির সাব ইদিনে মারা গিয়ে দে। অলিতলা, না, না, অলিতলা। নাম্বার 9 দে, ইবা ফোয়াগো ডক্টরেট। না, সরাইল বাগে মদিনাত ইবা আছে, ও বাবা। যিবা ওই ফরিদুল আলম রেজভী সাবে লই গেল। আল্লাহ, হন উগ্গা শায়ের আছিল। আঁর তো নাম মনত ফরের দে কেন। আরো দক্ষিণর শায়ের আর হন আছে? না, নাম ন। মনে হয় জানে। সম্ভাবনা। হ্যাঁ, জানে। এই জানে আলম নীল দে। ওরে বাবা, দিনর 8টা বাজে, 1 লাখ। দিনর 8টা ফজরত। আমিন ন হইবেন? হতা শেষ অবা। হাসামে কি হই দিয়ে? যারা রাত 12টা 1টা বাজে গেল, 3টা বাজে গেল, 40-50 হাজার মানুষ তো এনে আড়াত থাকে। আলহামদুলিল্লাহ ন হইবেন? আগামী হ তারিখ? 18, 19। দোয়া গরিবান, আল্লাহ সহি সালামতে থাকিলে শারীরিকভাবে 18ত আঁই আইর। আল্লাহ কবুল গরুক। দোয়া গরিবেন, বাজানর দরবারত বেগ্গুনে হাজির দি আদব রক্ষা গরিবেন। যার যেদ্দুর ফারন নজরানা পেশ গরিবেন, ন ফাইল্লে অসুবিধা নাই, আদবফান দেহাইবেন। হারন দরবারি আদবরে বেশি ফসন্দ গরে। আলহামদুলিল্লাহ হন না। বাজান কেবলা ডাইরেক্ট উড়ি উড়ি চায়। জায়েরিন অক্কল হনে কিরার, হার মন সাক্ষী। বাস, আঁর হতা শেষ। এক্ষুনি এহন বিদায় তো, ভাইজানর হাছে ফরিয়াদ, আঁর লাই দোয়া। আজিয়া তো যেহেতু তিন্নান প্রোগ্রাম দোয়ার হতা বাদ, আঁর বদা কইতে গাঁয়ে ফেক দিম না, তোমার গসম মুখতারর ফোয়া, আঁরার রুহানি না। সকাল অইতে এই ফইয্যন্ত যা ফাই, অনারিয়াম বাদ, ইবার তিন ভাগ লইয়ুম দে, ফনর ফরে না। এদ্দুর তো 11-12 হাজার টিয়া, 13 হাজার টিয়া যিবো। আলহামদুলিল্লাহ। মাক্কানা বড় গরি। আঁই হাসান রেজা যদি হই, গোডা বাংলাদেশত কিয়াই যিয়ান গরি ন ফারে, আঁর এইল্লা এক্কান হাজ গইজ্যি, ইয়ান অইলদে মহিলা এতিমখানা। জানন তো বেক্কুনে। যদি 12-13 টিঁয়াও দিবার ক্ষমতা নাই, নইদ্দুন। উগ্গুয়া চাঁর ফুইসে, আঁই যাত্তে এদুন টিঁয়া দিয়ুম, আঁর এতিম মাইয়াফোয়ার লাই, আঁর লই মিলিয়েরে জান্নাতত যাইবার লাই, জিন্দেগির গুনাহ মাফ গরাইবার লাই, মা বাবার গুনাহ মাফ গরাইবার লাই, আশা ফুরন অইবার লাই, তকদির ফরিবর্তন অইবার লাই, সদকা দিলে বলা দফা অয়, গুনাহ মাফ অয়, আশা ফুরন অয়, ক্যান্সার রোগে ন ফাইবার লাই, কলমা লই মরিত ফারিবার লাই, মাত্র 2-4 মিনিটর ভিতর শেষ গরন ফরিবো। গরিবরে ন দিবেন, গুরুফরে ন দিবেন। সে দুয়া ভাই মহব্বত গরি উডন, আঁর এতিম মাইয়াফোয়ার লাই, আঁই তো আজিয়া 12-13 হাজার টিয়া দিয়ুম। আর অনরা 12-13 টিয়া দিত ন ফারিবেন? ন মাতে। 12 টিয়া দিলে গরিব অই যাইবেন না, না? ন দিলে ন দিয়ুন না তুই। যাত্তে মনে চাইবে দন। গুনাহ মাফ গরাইবার লাই, মা বাবার গুনাহ মাফ গরাইবার লাই, আশা ফুরন অইবার লাই, ইক্কেন অইন্য। উগ্গুয়া টুপি। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। মারে, মারে, মারে। لم يأت نظيرك في نظر مثل تو، نہ شد پیدا جاناں مثل تو، نہ شد پیدا جاناں۔ جگراج کو تاج تورے سر سوہے، جگراج کو تاج تورے سر سوہے، تجھ کو شہِ دوسرا جاناں ہے، تجھ کو شہِ دوسرا جاناں۔ البحر علا والموج طغیٰ، من بے کس طوفاں ہوش ربا، من بے کس طوفاں ہوش ربا، منجھدھار میں ہو بگڑی ہے ہوا، منجھدھار میں ہو بگڑی ہے ہوا، موری نیا پار لگا جاناں، موری نیا پار لگا جاناں۔ یا شمس نظرت الی لیلی، چوں بہ طیبہ رسی عرض بکنی، چوں بہ طیبہ رسی عرض जल जल जग में रची तेरी जोत की, जल जल जग में रची, मोरी सबने ना दिन हो ना जाना, मोरी सबने ना दिन हो ना जाना। لك بدر في الوجه الأجمل، خط خانۂ مہ زلف پر اجل، خط خانۂ مہ زلف پر اجل، توری چندن چندر پور کنڈل، تورے چندن چندر پور کنڈل، رحمت کی بھرن بھر سا جانا، رحمت کی بھرن بھر سا جانا۔ لم یأت نظیرک فی نظر، لم یأت نظیرک فی نظر، مثل تو نہ شد پیدا جانا۔ جگراج کو تاج تورے سر سو ہے، جگراج کو تاج تورے سر سو ہے، تجھ کو شہِ دو سرا جانا ہے، تجھ کو شہِ دو سرا جانا۔ أنا في عطش وسقاك عطب، اے غیث پاک ابر کرم، اے غیث پاک ابر کرم، برسن ہارے رم جھم، رم جھم، برسن ہارے رم جھم، رم جھم، دو بوند ادھر بھی گرا جانا، دو بوند ادھر بھی گرا جانا۔ بس خامۂ خام نوا گرداں، نہ یہ طرز میری، نہ یہ رنگ میرا، نہ یہ طرز میری، نہ یہ رنگ میرا۔ بس خامۂ خام نوا گرداں، نہ یہ طرز میری، نہ یہ رنگ میرا، نہ یہ طرز میری، نہ یہ رنگ میرا۔ ارشاد احبا ناطق تا، ارشاد احبا ناطق تا، ناچار اس راہ پڑا جانا، ناچار اس راہ پڑا جانا۔ لم یأت نظیرک فی نظر، مثل تو نہ شد پیدا جانا۔ جگراج کو تاج ترے سر سوہے جگ راج کو، تاج ترے سر سوہے تجھ کو، شہ دوسرا جانا۔ গাড়ি আই যাইবো, ক্রস কেনে গরিবো, আঁরার কি অবস্থা অইবো? এইভাবে দেখতে দেখতে ড্রাইভার, ইঞ্জিনিয়ার বেক্কুন ফাগল। এক এক কাস্টমার আই আই, প্যাসেঞ্জার আই আই, বড় বকা দের, আঁর টাইম যারগই, এততা বাজে ইয়ান গুনডি দঅন ফরিবো। এভাবে শত চেষ্টা গরের, অনেক ইঞ্জিলম্যান হাঁদি দিয়ে, আঁত্তে কিছু গরার নাই। আতিক্কে এরে এম্মে ওয়াজর ভিতর আরো আলা হযরত ইমামে আহমদ রেজার ফল দূরত্তুন দেখি ফেলাই। দেহেদ্দে ইমামে আহমদ রেজা নামাজর সালাম ফিরাই সুন্নত আদায় গরের, শেষ গইজ্জে, মৌজা ফরিধান গরের। আতিক্কে ডাক মাইজ্জে, ও ড্রাইভার রেলগাড়ির, এই ইঞ্জিলম্যান রেলগাড়ির, টিটি ডাকো, বেক্কুন ডাকি এক্কান দিবইয়ু, হষ্ট ন গইজ্জো, ওই উগ্গুয়া ইবাদতখানাত আল্লার উগ্গুয়া বুড়ো মিক্কা বন্দা দেহা যার, দাড়ি উডি, মৌজা ফরের, ইবা বড় উগ্গুয়া আল্লার ওলি। বন্ধুরে, ইবা যদি যেত্তে কদম বাড়ায় উডি যাইবো, তোরা ইঞ্জিল স্টার্ট দিলে ইঞ্জিল চালু অইবো। সুবহানাল্লাহ হইবেন? এহন গুরু গুট্টা সেরা। আঁরার বাতিল ফিরকা ন আছে না? হ্যাঁ? আঁরা এতক্ষণ তেল দিলাম, মোবিল দিলাম, এত গরি চাইলাম, ইঞ্জিল চালু ন অর। হ্যাঁ, এনে বুড়ো গাইলে ইঞ্জিল চালু অই যাইবো গই। নাউজুবিল্লাহ। আল্লাহ, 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 আল্লাহ। ও ভাই অল, আঁই গরিব মানুষ, হসর রাইস্য বাইস্য নাই। তোরা দেইবি, আঁত্তে ইমানে ডাকের দে, হুজুর ইবা ন আইয়ের দে। আর নইলে এহন স্টার্ট বন্ধ গইজ্জুস। চালু গাড়ি কিল্লাই বন্ধ অইল, ন আইবো কিল্লাই? আঁত্তে সন্দেহ লার, সুবহানাল্লাহ। বন্ধু অক্কল, ইমামে আলা হযরত ধীরস্থিরভাবে নামাজ এখতেতাম গরি আস্তে আস্তে আই নিজর বগির ভিতর ঢুকি আস্তে গরি এলান দিয়েরে বইস্যে। ইশারা গইজ্জে, স্টার্ট দঅ। ওমা, স্টার্ট দিতে দের নাই, দপ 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 স্টার্ট অই গিয়ে। এবার আস্তে গরি ইঞ্জিলম্যান, ইঞ্জিনিয়ার লই ড্রাইভার দুঁরিয়া একজন থিয়া গরাই আস্তে গরি কদমত আইস্যে, হুজুর, আঁরারে মাফ গরি দন। হদ্দে, কিল্লাই মাফ গইত্তাম, কি ব্যাপার? হুজুর, দীর্ঘ সময়, এহনত্তুন আরো আধা ঘন্টা আগে রেল ছাড়িবার হতা, কিন্তু আধা ঘন্টা রেল দেরি অই গিয়ে, হয়তো আরো বেশি। হুজুর, অনে ন উডিতে লাইগ্গুন, উগ্গুয়া আল্লার বন্দায় আঁরারে সাহায্য গইজ্জে, অনে উডন মত্তর আঁরার রেলগাড়ি চালু অইয়ে। হদ্দে, ইয়ান আঁর মুনিবর দয়া, বড় গরি হন না সুবহানাল্লাহ। رسول خدا کی غلامی میں کیا ہے، ذرا تم غلامی میں آ کر تو دیکھو۔ غلامی یہ ہے، غلامی یہ ہے، بادشاہی سے بہتر، ادھر آؤ قسمت جگا کر تو دیکھو، ادھر آؤ قسمت جگا کر تو دیکھو۔ صلاۃ یا জগৎবাসীরা, এই জন্য কিছুক্ষণ আগে তেলাওয়াত করলাম, دو عالم کی دولت ہے عشق نبی میں، یہ ہے حاصل زندگی بندگی ہے۔ سرور دوامی، سرور دوامی تمہیں بھی ملے گی، محبت کی دنیا بسا کر تو دیکھو، محبت کی دنیا بسا کر تو دیکھو۔ صلاۃ یا এই কারণে আলা হযরত এই কায়নাতর ভিতর, ও মুনিব মাওলা, আল্লাহরে ন, আঁর নবীরে এলান দেদ্দে। 1450 বছর পরে 2025 সনত 11ই ফেব্রুয়ারি আঁরো আজিয়ার এই গাউসিয়া তাহিরিয়া সুন্নিয়া এই সংগঠনর ভাই অলে পবিত্র ঈদে মিলাদুন নবী বানাই আঙ্গিনা এক্কান আলোকময় গরি ফেলাইবো। দুনিয়ার জগৎবাসী অল, আঁরো মুস্তফার দরবারর মধ্যে আলা হযরতে অ্যাপ্লিকেশন গরের, বড় গরি হঅ না সুবহান। آنے دو یا ڈبو دو، اب تو تمہاری جانب، آنے دو یا ڈبو دو، اب تو تمہاری جانب، کشتی تمھی پہ چھوڑی، کشتی تمھی پہ چھوڑی، لنگر اٹھا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا اللہ، کیا جہنم اب بھی نہ سرد ہوگا؟ سبحان اللہ۔ আরো জোরে। اللہ، کیا جہنم اب بھی نہ سرد ہوگا؟ رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، ان کی مہک نے دل کے غنچے کھلا دیے ہیں۔ جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ صلاۃ یا এই জন্য আগেভাগে এলান দিয়ে রাখলাম, আমার মোস্তফা আর আমার মুনিব মওলা, আল্লাহ হিন্দুকে দে, বুদ্ধকে দে, খ্রিস্টানকে দে, সবাইকে দে, ঠিক কি না? আমার নবীও হিন্দু, বুদ্ধ, খ্রিস্টানকেও দেয়। কিন্তু বন্ধুরা, আমার মুস্তফার কাছ থেকে এক পাই পরিমাণ কেউ যদি পায়, জিন্দেগিতে বিচার করতে হয় না, কিয়ামতের ময়দান পর্যন্ত সে দাতা হয়ে যায়। আমাকে না বড় গরি সুবহানাল্লাহ না। ওই আর নয় বুঝি ফেলাই। বেয়াগ্গুন হতা দেখি গই। কে এর মধ্যে হতা, না, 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 কইন। আর দেখি তো বেয়াগ্গুন আন্ডা বুড়ো বুড়ো। হ্যাঁ, ওয়াজ গরিব। চাই কি হয়, এক্কানা গরি হন তো। এক্কান হন। উদাহরণ তো কই ফুসে উন, হাজ গরা লইতে লাগুন দেরি। কলার সারাড়ে। ইমামে আলা হযরত, যিবে পৃথিবীর জগতর ভিতর দুনিয়ারে শিক্ষা দিয়ে দে, আরে বেটা, তুই নামাজ, রোজা, হজ, যাকাত ফাগলামি গরদ্দে না? ইন তো আঁর খোদাত্তু নামাজর দরকার আছে নাকি? নামাতে। রোজার দরকার আছে না? চা হনিকে বুকত আত দি হক চাই। আল্লাহত্তু নামাজর দরকার ইমান থাইবো না? রোজার দরকার ইমান থাইবো না? হজর দরকার ইমান থাইবো না? জাকাতর দরকার ইমান থাইবো না? তো মলাইন গরত দেখিলে। সুবহানাল্লাহ। হদে লিয়ারিফ। আঁই খোদারে চিনিবার লাই। এক্কানা বড় গরি সুবহানাল্লাহ হন। আল্লাহরে চিনিবার লাই। আল্লাহ ইবে হন? আল্লাহ ইবের হাসান কি? মুনিবুত্তে ঘুম নাই, মুনিবুত্তে খানা নাই, মুনিবুত্তে আরাম নাই, মুনিবুত্তে শরীর নাই। লা জিদ্দা ওয়ালা নিদ্দা। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, لم يلد ولم يولد ولم يكن له كفوا أحد। বড় গরি হঅন সুবহানাল্লাহ। ইতে আলা হযরত ইক্কিনি গরি খুঁজে ধইল্লাম দে। ইমাম আলা হযরত ফারিবান ফানলান নাকি? ঘুম যাইবার সমত অনায়াসে অভ্যাস অই গিয়ে দে। যেত্তে ফুরো ঘুম আইস্তো, ইমাম আলা হযরত মুহাম্মদর সুরত দিতো। মুহাম্মদর সুরতরে সেজদা দিয়ে দিতো, সেজদা, সেজদা। সেজদা ইবা সুরতে মুহাম্মদী। সুবহানাল্লাহ হঅন। হম্বল হসুর বেক্কিন এক সাইডে ঘর দি ফরি থাইকতো, ইবা ঘুম যাইতো। সুবহানাল্লাহ। ফজরত কি আহমদ রেজা, অনে লেখা ঘুম গিয়ন, ও তোরা হইন্য পারো? আতিক্কে যদি আজরাইলে আঁরে ঘুমর জান্নাত নিবাল্লাই আইয়্যে, আজরাইলে যেন ঠার ফাই, আঁই তো হুঁশ নাই, আঁই তো ঘুমত কলমা ফরি দিতাম না, আঁই তো কলমা ফরিয়েরে শুই, সুবহানাল্লাহ। আজরাইলে যেন আঁর রুহ কবজ গইত্তে সমত, আঁই সুরতে মুহাম্মদর উত ঘুম গেই, ইয়ান যেন আজরাইল ঠার ফাই। এই এলাকার মধ্যে মানুষ আর নাই? নাই না? ন মাতে। হিন্দু বুদ্ধ বেশি না? মুসলমান? মাতন না কেন? তো এডে কি মাইয়াফুয়ার সংখ্যা বেশি না মরদফুয়ার সংখ্যা বেশি? তইলে বুঝা গেল কি, এহনো যুন ঘরত বলে মাইয়াফুয়া না মরদফুয়া? মাতন না। এডে আইস্যি দুন কি? বছরে কি ফাঁচবার না ইয়ান? ও মারে মা। বিরিয়ানি কি আগে দি ফেলিন না ঘরে ঘরে? দি ফেলিন না? হাই ফেলিন মানলা। তাহলে বিরিয়ানি হাই তোর আবু দাঁদা হয়ে গিয়ে। আল্লাহু আকবার। ও মা বইন অল, মরদ যুন আছে, আঁরো জিল্লু ভাই আইবো মাত্র এহন। পীরে তরিকত, যিবে আঁরো কুতুব শরীফ দরবারর আধুনিকায়ন গরইন্যার ভিতরে একজন। সুবহানাল্লাহ। আঁই এল্লে মুখত্তুন বাইশগুন বউত দেইক্কুম। বাজি আলা হযরতর ইক্কিনি গোলামি রই দিয়ে না। আর প্র্যাকটিক্যাল যদি হই, হানতে হানতে হাতে ফরি দেয় বান্দা, সুবহানাল্লাহ। এই মাত্র স্বল্প টাইমত আলা হযরতর দরবারত গিয়ে দি 1 বছর হয়তো বা 8-9 মাসর দেরি, সুবহানাল্লাহ। আলা হযরতর দরবার যেতে যেতে আঁরা যাইয়ুম দে বরাবর 8টা হইতে 9টার ভিতরে। ইন্ডিয়ার ফথ যেত্তে ভুলি গিয়ি, আঁই হইদ্দে না, মাশাআল্লাহ হঅ না। এন্দি, এন্দি, এন্দি। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া। মেহমানে আলার আগমন। একটু মারহাবা হন না। প্রধান আকর্ষণ আল্লামা শাহ দাদা জিল্লুল করিম মালিকি আল কুতুবী সাহেব কিবলা। বড় গরি মারহাবা হন না। একবার বলেন না মারহাবা। আল্লাহ কবুল করুক। ওই আর ন গেলে বুঝতো, আঁই তো খুলি ফেলাইলাম আবার। আমিন হন না। এক্ষুনি অনাল্লা বলে দিবে এক্ষুনি। দুরূদ সাহেব বুঝতে ফাঁক দিকে। আবু, এই তো শাহজাদা না বলে। বাপ কা বেটা, সিপাহী কা ঘোড়া। আলহামদুলিল্লাহ না হইবেন? আর এই দিন আরো বেগিন দি ফেলার। ইয়াত্তুন তো দরবারর ডিউটি শুরু গরি দিই। আর 18 তারিখ যাইতে জুম না আজ হইতে পারে। দেখুন না? আল্লাহ কবুল করুক। বড় গরি না হইবেন? খেয়াল রাখবেন দে, ইবা আঁরো গৌসে মুখতার বাবাজান কেবলার ঔরসজাত সন্তান, রুহানি ন, আঁরা রুহানি। ইবা ঔরসজাত লখতে জিগার, আমিন হন। ইতারারে মহব্বত গইল্লে, ফোয়ার আতত কেলা দিলে, বুড়োর মন চাইবেন। যিবা আলী শাহর দরবারত্তুন ডাইরেক্ট আনওয়াইজ, তোরে আর দিবার কিছু নাই, যা দন তোরে একবারে দি ফেলাই। সুবহানাল্লাহ। এমন দিয়া দি দে, যিবার মুখদি ওড়াই গৌসে মুখতার, মুক্তার মানা যিবারে ফরিফুর্ণ ভাণ্ড, স্বাধীন, ইচ্ছে অনুপাতে চলিত ফারে। সুবহানাল্লাহ। বড় কঠিন মামলা, ইন বুঝন বড় দায়। তাই গুনাহগার বাজি, ছোটহাটো গরিয়েরে গেদি বাদুর ফোয়ারে চাইবার লাই, ট্রাই গরিবার লাই। এমন নাক, কান, চুফানি হাবাই দিয়্যে, জীবনত যেন মুখ তুলি হতা হঅন ন যায়। গাউসে মুক্তার ইবা গাউসে মুক্তার আজিয়া ভালা গরি চিনিল একবারত। সুবহানাল্লাহ। ইতারা আঁর ভাইজান তারা এক্কানা ছোড গরি কিরফিন্নে গরে, মাল সহজে ছাইত্তো ন চায়, হল্লা ফিরে ফেলিতো চায়। আজি অনরার সামনে দি এক্কানা গরি হই দিদ্দেরি। কিন্তু ইতারার ফোয়ালর হতা উনে আবার আঁর ব্যাপারে এক্কানা উন্নি। আঁর গলা ভাঙি গিয়ে দে দরবারত যাই হতা হই ন ফারির। অনর লাই রং চা ফাকার, মনত আছে না? হায়, হায়, হায়। অনর বাজিরে যাইয়েরে হইয়িন গই, অনর ফোয়ায় আঁরে দর দিয়্যে, আঁই হতা হই ন ফারির। আঁর মনে অয়, আঁর হতা আঁই ন বুঝির। এদিনে দরবারত বই যতক্ষণ তকরির চইল্যি, এতক্ষণ মনে অদ্দে কেন আঁই 8-9 বছইজ্জা ফোয়া তকরির রাখির ফান। এক্কানা বড় গরি সুবহানাল্লাহ হন। এতল্লাই হইলাম দে, نگاہِ ولی میں یہ تاثیر دیکھی، بدلتی ہزاروں کی تقدیر دیکھی۔ বড় গরি হন সুবহানাল্লাহ। এতল্লাই ইতারার জাত ইবা আবার আঁই হনো ফোয়ারে ছোড ন গরির। বউত কিয়া হয় হাসান ভাইয়ে আঁরারে দিত ন ফারে, কেরে দিত ফারে, ইন আঁই ন বুঝি দি ন। তবে যিবার হারনে কুতুব শরীফ দরবার সুন্নিয়তর মশাল উজ্জি দের, আলহামদুলিল্লাহ, উইট্টে থাইবো। আমিন হন। সামনে হনর উচিত ন। এই ফইজ্জন্ত আঁর লই যেতিক্কিন ওয়াদা গইজ্জে, বেগ্গিন ফুর্ণ গইজ্জে। আমিন ন হইবেন? তো অনরা সহযোগিতা গরিবেন। আওলাদ তো বউত, আঁই কেরে ছোড গরি চাইবার লাই, কেরে বাদ দিবার লাই ন হইর। মহব্বত রাখিবেন। কিন্তু সংস্কার গরনর ভিতর ইবা উগ্গা আলাদা। যে জাত, আমি একদিন হইতো, আঁরে হনে গাইল দিবেন, আঁত্তু ফরোয়া নাই। বেক ভাই আঁরে মহব্বত গরে। ইয়ান তো হইবো। আবার ইবার সামনে বেশ গরি হইলে তো ফাম দির বুলি ন হইবো, ইয়ান মানা শরীয়তত। আঁই তাইলে বারবার ক্ষমা চাই লই। আঁই অনরার সামনে হনো হতা হইতে রাজি নাই। ইতারা আইনর আগ ফইজ্জন্ত আঁই তো আইস্যি দে এদ্দুর হই ন ফারি। এতল্লা অনরার আগদি আঁই হই ফেলাই বেক্কিন। অতিরঞ্জিত অইবো দে আরেক্কান বাড়াই ন হই। কুতুব শরীফ দরবারত বর্তমান সংস্কার সুন্নিয়তর লাই তিন চার ভাইয়র ভিতর এক নাম্বারে যিবা, ইবা আজিয়ার মাহফিলর প্রধান আকর্ষণ ইবা। আল্লাহ কবুল গরো। আঁই বুঝাইত ফাইজ্জি না কি হইতাম চাইলাম? অনরা আবার হনে কেউ হনে ভাইরে মহব্বত তারা ছোড মন ন অইয়ন। ইন এডে গেলে টের ফাইবেন, এডে টের ন ফাইবেন। আর আঁর বাজানো ভালোবাসা ইন হইল্যা গরি, আঁই ইদানিংকাল আগে ধরি ন ফারি, ইদানিংকাল ধরিত ফারদি, এক এক ফোয়ারে এক এক্কান নিয়ামত দিয়েরে আঁরার। যাত্তে যিয়ান দরহার, ইয়ান দি দিয়ে। আমিন হন না। আল্লাহ কবুল গরক। কুতুব শরীফ দরবারর ফোয়ালত্তে কি ব্যবসা গরন ফরিবো না? ডিউটি গরন ফরিবো না? হত জাত, যিবার শুধু এক মুঠ ভাত, আঁই হইতে আঁই কেনা শারীরিক। এই সমত কি ভাত হম হয় না, ইয়ানা ভাত হম হয়? এই ভাতও না আর কি অইবো? তার মাস্টার উগ্গা আছিল। ইবা হদ্দে, হাসান ভাই, আচ্ছা, আবার হুঁজি লইম দেরি। বা, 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 কি হুঁজি লদ্দে। তারা মেহমান গিয়ে দে আলাদা নাই। এদিনে ফুয়ানা গুড়ি গুড়ি কিছু অয়তোবা ছঅলর মাংস বা গরুর মাংস বা এইল্যা অইবো, ইন দিয়ে। সুবহানাল্লাহ, সুবহানাল্লাহ। হাতে, হাতে, হাতে এ তলা ইয়ানর ভাতেগুন আঁর মনিবে কি দিয়ে এর ভিতরে আল্লাহ জানে। শেষ পর্যন্ত আঁরা আর ন ফারি, থিয়াই গেই প্লেট আতত লই। অত বড় সাপ পর্যন্ত আর ন আড়ার দেই, একবারও ভাত লন ন ফরে। শুধু মনে মনে মন্তব্য গইজ্জে দি, ফেডর ভুকে জান যার গই, এ দুই তিন্না ভাত আঁরে কি। সুবহানাল্লাহ। ভাত হাই উড়িয়ে দের ন গরে। সিটাইঙ্গা মুলুইরে এত্তের বাইর গরে। সিটাইঙ্গা মুলুই হন ইত্তারে? আরে গাউসে মুখতার। আল্লায় হদ্দুর উরে চোখ দিয়ে আল্লায় জানে। যেঁত্তে হাসান রেজা গোডা 64 জেলা, 10খান রাষ্ট্র হা শেষ, তহন ব্রেনত ঢুকের দে, সিটাইঙ্গা মুলুই, গাউসে মুখতারর জবান, হাল্লো সাক্ষী, মাস্টর সাক্ষী, দরবার বেক্কুন সাক্ষী। আঁই তো এই সময় চিন্তা ন গরি কিন্তু। জবান দেইক্কন না, ইয়ানর নাম অইলদে গাউসে মুখতার। যিবারে এখতিয়ার দিয়া গিয়ে, মুখর ভাষা ইয়ান মনিবে কবুল গরি লয়, সুবহানাল্লাহ। আরেক্কানা বড় গরি হন না। ইন আঁই বউত জাগাত হই, বাইর গইজ্জি কিল্লাই, আঁরাত্তু অডিট আছিল। থাকতে ন দে এতাল্লাই। ভুক লাগ্গি দে, ইয়ান ইবাত্তে জানা অইয়ে। নামাজর টাইম নামাজ ফইজ্জুম দে, ইয়ান ইবাত্তে জানা অইয়ে। চিটাইঙ্গা মুলইয়ে নামাজ ফরিবো। চিটাইঙ্গা মুলইত্তে ভুক লাগ্গি ভাত খাইবো। চিটাইঙ্গা মুলইরে বাইর গর। এক্কানা দেরি রে হাল্লো। আর কিন্তু হইর দেরি ইয়ান ইত বেয়াদবি অইবো। আঁর বাজানর ভাষা হইতে পারতাম না। অমুক মারে ফল্লা তল্লা হই। হানত ধর। এ শাস্তি হারে হন্দি দি ফেলার হনো হিসাব নাই। মন্তব্য আছিল দে আঁরার। সুবহানাল্লাহ। এদিনত্তুন তওবা দিল্লা হে সিধা বাজি। আর কুতুব শরীফ দরবার লই, গাউসে মুখতার লই আর সিধা দাঁড়া গইত্তাম না। নিজর হেড বওয়াই দিবো। স্বল্প দিন আগে দিয়েরে এক মকামত দেহার দে। ওডা তুল্লা আর ন ফারি ধর। কি দিয়ে আল্লাহ জানে। আঁই বুকুত লই বাজাই, শাল দি বেড়াই, আস্তে গরি ঘরত ঢুক্কি। আঁর বাপ চাইদি, দুনোজন উডিয়েরে উগ্গোরে উগ্গো বদ্দা ডাকের, ইবা ইবারে বদ্দা ডাকের, ইবা ইবারে বদ্দা ডাকের। হুজুর বউত বড়। আলেমরে শ্রদ্ধা গরে দিয়ান দেখাই দি। সুবহানাল্লাহ। তাই যাই সামনে বিস্কে দিয়ে আঁই হাঁদির। ইতারা দুনোজনে হতা হর। অদ্দা ফোয়ারে কি দিয়ন দে? তোঁয়ার ফোয়াল্লাই কুতুব শরীফ তাইত্তারি নে। ইতার গাড়ি ইতারা দিয়ে দিয়ে নি। কুট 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 আসি আর গুরু গুরু বেড়াই দিচ্ছি। তারপরে কি, কিরে? কি দেখিলাম? আল্লাহ আঁরারে বুঝিবার তৌফিক দান করো। বড় গরি আমিন হন না। এতাল্লা বাজে আর ন। শুধু এদ্দুর গেলেন দে হন না। লাস্ট ফিনিশিং দিবার লাই ন মাতে। তে এল্লে ওয়াজ গরি দিলে কিন্তু আঁরা তাই এক্কান হইলে আরেক্কান হাই ফেলাইবেন। ومن يطع الرسول فقد أطاع الله. যারা রসুলর এত্তেবা গইজ্জে, অনুসরণ গইজ্জে, অনুকরণ গইজ্জে, ইতারা গোয়া কে আঁর খোদার অনুসরণ, অনুকরণ গইজ্জে। বড় গরি হন সুবহান। তে রসুল কি খোদা অই গিয়ে নাকি? আল্লাহ আঁরা বেক্কুনরে কবুল গরক। এগ্গুয়া আয়াত ফইজ্জি, উগ্গুয়া আয়াতর মধ্যে এদ্দুর আইস্যি, সময় হতক্ষণ গরি যদি ন চাই। অনরাত্তে মনত রাখিত ফাইল্লে কামিয়াব, রাখিত ন ফাইল্লে আবার ইত্তুন শুরু গইজ্জুম, আবার নিত্য নতুন আইবো। প্র্যাকটিক্যাল হইবার লাই আবার নতুন গরি ধইজ্জুম, যিন থিওরিত ন আইয়ে, আল্লাহ আঁরা বেক্কুনরে কবুল গরক। আঁরা আর দর নদ্দুন। বুড়ো দর দি ফেলাইয়ন ফাল্লার, আঁরো মৌলানা মোহাম্মদ ফরহাদ রেজা কাদেরী, আঁরো আলী জিন্না, উন তো বেক্কুন এনে ফোয়া গুরু লেখিব, আঁড়ি ছোড়া বিড়ে গুড় গইট্টে। কারণ শায়েরে আহলে সুন্নতরে আঁর রসুলও ভালোবাসে, আঁর খোদায়ও ভালোবাসে, আশেকে রসুলও ভালোবাসে। আমিন হন না। তবে আঁই প্রত্যেক ভাইয়র হাছে এক্কান অনুরোধ রাখি, এখলাস। কিয়া চোগ উজু চাই, কিয়া চেহারা চাই, না। ইতারা কি নাত ফরে? আঁর তো এক এক নাতর শাহেনশাহী সিরকোটির এক্কান নজির আছে দে 58,000 টিয়া। নবী সাহেব হুজুর নিজে বাঁধি 58,000। এন জমিদারর মাইয়াফোয়ার আম্মা আছিল দি, এক টিয়া হাইতে ন দে। 3 দিনর ভিতর বেক্কুন নিঃশেষ। আঁর ফোয়া যেত্তে কামিল ফাস গরি আইবো, তো আঁরা হামাই হাইতে যাইয়ুম দে। কামিল ফাস যতদিন গরি আইস্তো ন, অতদিন হনো হামাই হন ন যাইবো। এক টিয়া হাইন ন ফাইজ্জুম। আঁর মার হতা হুনি আঁর বাবা হদ্দে, "ও ফুত, তোঁয়ার আম্মা তো ডিসিশন ইয়ান লইয়ে, না রাজি।" এইল্লা হত কুড়ি আইবো দে যাইবো। এন্তেকালর আগে দিয়েরে দাম গরি দিয়ে বাঁধি। হদ্দে, "ফুত, আঁই তোরে দোয়া গরি যা। কিন্তু শর্ত অইল দে কি, ইনকামরে তুই তিন ভাগ গরিবা, দুই ভাগ হালাল, এক ভাগ হারাম। দুই ভাগ হালাল, এক ভাগ হারাম।" হনো কেউ মানিবো না? আঁর ওয়াজ শেষ দিন গইজ্জন না? আঁই তো বাজি, ইয়ান তো বদদোয়া অই যারগই। না, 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 না। বদদোয়া গরি দিন। তোল্লা দোয়া বাকি আছে তো। আঁর শর্ত ফুরন গরিবি নে? হ। মা গইজ্জুম ইনশাআল্লাহ। আঁর সাধ্য অনুপাতে। হয়তো যদি গরজ দে হয়, আঁই মাজারত বইবা হাইম দেরি গো। আতিক্কে পাঠ গরি। আচ্ছা বাজি, মাজার অইবো নাকি আঁর বাজির? হয়তো মোস্তফার গোলামি গইল্লে হনো সমত তোরা গরিয়েরে উদ্দি মেডি সুন্নত ফালন গইজ্জে দে না। হদ্দে হন্দা তুলি ফেলাই দিচ্ছো। সুবহানাল্লাহ। যদি আছা আছা দুনিয়াত্তুন নাই, তো এনে দলা উদ্দো লই কবর উদ্দো হদো যে ফেলাই দিস। আর মুস্তফার গোলামি গইল্লাম, জান্নাত ইয়ান অন্য কি অইবো? তহন আলা হযরত আজিয়া যিবার হতা হইলাম। خوف نرک، رضائے زہرا، تو تو ہے عبدِ مصطفیٰ، تیرے لیے امان ہے، تیرے لیے امان ہے، صلی علیٰ۔ محمد، صلی علیٰ۔ দত আগামীতে ন দিবার লাই, আঁর ভাইজানরে তাই দোয়া চাইবার লাই ফত্তান খুলি দি, আমিন হন না। আরেক্কানা বড় গরি। চট্টগ্রাম ন, হালিয়া কুতুবজুম হ হাজার মানুষ আল্লায় জানে। শুধু এক্কান এক্কান 10 টিক্কি হিসাব গইজ্জে দে 15,000 টিঁয়ার অদি, শুধু এন 10 টিক্কি। সুবহানাল্লাহ। ইতারারে হইদ্দে, উগ্গা চাঁ, আঁরে দন ফরিবো, আর নইলে আঁরে দন ন দিবেন। হুজুর কি চাঁ? জান্নাত দিবে লাগিব। একবার নারায়ে তকবির ফইল্লে দুই তিনবার চাঁ হই ফেলায়, খবর নাই। একই প্রোগ্রাম যে গত 2 সপ্তাহ আগে দিয়ারে শশীদল বড়ুয়া কুমিল্লা। আমিন হন না। আর আঁরা আলে জিন্নাহ তারা তো গন্যা দিবে হন না দরবার। কি উগ্গা দরবার নেন দে, প্রায় 1 লাখ মানুষ জমা থাকে দে। দরুয়া বাইট্টা গরি ফির সাব এদিনে মারা গিয়ে দে। অলিতলা, না, না, অলিতলা। নাম্বার নয় দে, ইবা ফুয়াগো ডক্টরেট। না, সরাইল বাগে মদিনাত ইবা আছে ও বাবা। যিবা ওই ফরিদুল আলম রেজভী সাবে লই গেল। আল্লাহ, হন উগ্গা শায়ের আছিল। তো নাম মনত ফরেদ্দে কেন? আরো দক্ষিণর শায়ের আর হন আছে? না, নাম ন। মনে হয় জানে আলম। সম্ভাবনা। হ্যাঁ, জানে আলম। এই জানে আলম নিল দে। ওরে বাবা, দিন রাতটা বাজে 1 লাখ। দিন রাতটা ফজরত। আমিন না হইবেন? হতা শেষ হবা। হাসামে কি হই দিয়ে। যারার রাতের 12টা 1টা বাজে গেল, 3টা বাজে গেল, 40-50 হাজার মানুষ তো এনে আড়াত থাকে। আলহামদুলিল্লাহ না হইবেন? আগামী হ তারিখ? 18, 19। দোয়া গরিবেন আল্লাহ সহি সালামতে থাকিলি শারীরিকভাবে 18ত আঁই আইর। আল্লাহ কবুল গরুক। দোয়া গরিবেন, বাজানর দরবারত বেগ্গুনে হাজির দি আদব রক্ষা গরিবেন। যার যেদ্দুর ফারন নজরানা পেশ গরিবেন, ন ফাইল্লে অসুবিধা নাই, আদব ফান দেহাইবেন। কারণ দরবারি আদবরে বেশি ফসন্দ গরে। আলহামদুলিল্লাহ হন না। বাজান কেবলা ডাইরেক্ট উড়ি উড়ি চায়। জায়েরিন অক্কল হনে কিরার, হার মনসা কি? বাস, আঁর হতা শেষ। এক্ষুনি এহন বিদায় তো, ভাইজানর হাছে ফরিয়াদ, আল্লাহ দোয়া। আজিয়া তো যেহেতু তিন্নান প্রোগ্রাম দোয়ার হতা বাদ, আর বদা কিন্তু গায়ে ফেক যেমন তো গসম মুখতারর ফুয়া, আঁর রুহানি না। সকাল অইতে এই ফইয্যন্ত যা ফাই, অনারিয়াম বাদ, ইবার তিন ভাগ লইয়ুম দে, ফনর ফরে না। এদ্দুর তো 11-12 হাজার টিয়া, 13 হাজার টিয়া যিবো গই। আলহামদুলিল্লাহ। মাক্কানা বড় গরি। আঁই হাসান রেজা যদি হই, গোডা বাংলাদেশত কিয়াই যিয়ান গরি ন ফারে, আঁরত এইল্লা এক্কান হাজ গইজ্জে, ইয়ান অইলদে মহিলা এতিমখানা। জানন তো বেক্কুনে। যদি 12-13 টিঁয়াও দিবার ক্ষমতা নাই, নদ্দুন। উগ্গুয়া চাঁর ফুইসে, আঁই যাত্তে এদুন টিঁয়া দিয়ুম, আঁর এতিম মাইফুয়ার লাই, আঁর লই মিলিয়েরে জান্নাতত যাইবার লাই, জিন্দেগির গুনা মাফ গরাইবার লাই, মা বাবার গুনা মাফ গরাইবার লাই, আশা ফুরন অইবার লাই, তকদির ফরিবর্তন অইবার লাই, সদকা দিলে বলা দফা অয়, গুনা মাফ অয়, আশা ফুরন অয়, ক্যান্সার রোগে ন ফাইবার লাই, কলমা লই মরিত ফারিবার লাই, মাত্র 2-4 মিনিটর ভিতর শেষ গরন ফরিবো। গরিবরে ন দিবেন, গুরুবরে ন দিবেন। চাই দুয়া ভাই মহব্বত গরি উডন। আঁর এতিম মাইয়াফোয়ার লাই আঁই তো আজিয়া 12-13 হাজার টিঁয়া দিয়ুম। আর অনরা 12-13 টিঁয়া দিত ন ফারিবেন? ন মাতে। 12 টিঁয়া দিলে গরিব অই যাইবেন না হনো? ন দিলে ন দিয়ন না তুই। যাত্তে মনে চাইবে দন। গুনা মাফ গরাইবার লাই, মা বাবার গুনা মাফ গরাইবার লাই, আশা ফুরন অইবার লাই, ইক্কেন অইন্নুন। উগ্গো টুপি। আল্লাহ আঁরা বেক্কুনরে কবুল গরক। মারে, মারে, মারে। لم يأت نظيرك في نظر مثل تو، نہ شد پیدا جاناں مثل تو، نہ شد پیدا جاناں۔ جگراج کو تاج طورِ سرِ سہیل، جگراج کو تاج طورِ سرِ سہیل، تجھ کو شہِ دوسرا جاناں ہے، تجھ کو شہِ دوسرا جاناں۔ البحر علا والموج طغیٰ، من بے کس طوفاں ہوش ربا، من بے کس طوفاں ہوش ربا، منجھدھار میں ہو بگڑی ہے ہوا، منجھدھار میں ہو بگڑی ہے ہوا، موری نیا پار لگا جانا، موری نیا پار لگا جانا۔ یا شمس نظرت الی لیلی، چوں بہ طیبہ رسی عرض بکنی، چوں بہ طیبہ رسی عرض بکنی، طورِ جود کی جل جل جگ میں رچی، طورِ جود کی جل جل جگ میں رچی، موری شب نے نہ دن ہو نہ جانا، موری شب نے نہ دن ہو نہ جانا۔ لک بدر فی الوجہ الاجمل، خط خانۂ مہ زلف برِ اجل، خط خانۂ مہ زلف برِ اجل، طورِ چندن چندر پور کنڈل، طورِ چندن چندر پور کنڈل، رحمت کی بھرن برسا جانا، رحمت کی بھرن برسا جانا۔ لم یأت نظیرک فی نظر، لم یأت نظیرک فی نظر مثل تو، نہ شد শুধু پیدا جانا، جگراج کو تاج تورے سر سو ہے، جگراج کو تاج تورے سر سو ہے، تجھ کو شہ دو سرا جانا ہے، تجھ کو شہ دو سرا جانا۔ أنا في عطش وسقاك عطب، اے گیسوئے پاک، ابر کرم، اے گیسوئے پاک، ابر کرم، برسنہار رم جھم، رم جھم برسنہار رم جھم، رم جھم، دو بوند ادھر بھی گرا جانا، دو بوند ادھر بھی گرا جانا۔ بس خامۂ خام نوا گردا، نہ یہ طرز میری، نہ یہ رنگ میرا، نہ یہ طرز میری، نہ یہ رنگ میرا۔ بس خامۂ خام نوا گردا، نہ یہ طرز میری، نہ یہ رنگ میرا، نہ یہ طرز میری، نہ یہ رنگ میرا۔ ارشاد احبا ناطق تا، ارشاد احبا ناطق تا، ناچار اس راہ پڑا جانا، ناچار اس راہ پڑا جانا۔ لم یأت نظیرک فی نظر مثل تو نہ شد پیدا جانا، جگراج کو تاج تورے سر سو ہے، جگراج کو تاج تورے سر سو ہے، تجھ کو شہ دو سرا جانا۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ غوثیہ، مسلک اعلیٰ حضرت، عرس غوث پاک۔ আল্লাহ কবুল করুক। আজকের মাহফিলকে আল্লাহ কবুল করুক। যাদের অর্থ দিয়ে, যাদের স্বার্থ দিয়ে, যাদের প্রেম দিয়ে, যাদের ভালোবাসা দিয়ে আজকের মাহফিল সফল সার্থক হলো, এত গভীর রাতে এতগুলো মানুষ ঘর ছেড়ে, বাড়ি ছেড়ে একদম কুড়া ছোট্ট বাচ্চাদের মতন মার কোলের যেভাবে বসে, আল্লাহ যেমনিভাবে মেহনত মশক্কত, তেমনিভাবে পারিশ্রমিকতা তুমি দান করো। আমার এতিম মেয়েদের জন্য যারা হাত বাড়াইলেন, আমার সঙ্গী করে তাদেরকে জান্নাত পর্যন্ত যাওয়ার তৌফিক দান করো। গৌস মুখতারের লখতে জিগরের দিকে তাকিয়ে, মওলা, আজকের মাহফিলকে কিয়ামত অবধি জারি আর সারি করে দাও। আল্লাহ, আমাদের ফরিয়াদকে কবুল করো। বাবার ওসিয়তকে পূর্ণ করতে গিয়ে বেমা সাগরে আমি নেমে পড়লাম। আল্লাহ, তুমি এত দয়া, এত মায়া আমার উপর করে দিলে, জানতাম না। যেখানে গৌস মুখতারের লখতে জিগর গিয়ে ভিজিট করে আসছেন, আল্লাহ, ভিজিটকে তুমি কবুল করো। মওলা, ভিজিটের কারণে যাতে করে পিছু হটতে না হয়, 15 তারিখে ফাইলিংয়ের কাজ ধরে ফেলতেছে। আল্লাহ তুমি কবুল করো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।